그 기도의 깊이가 깊어질 수 있는 방법은 끊임없이 나를 보는 거야. 근데 나를 보는데 그냥 내가 겉으로 눈에 보이는 어떤 그런 행동 하나하나를, 그런 모습을 보는 수준이 아니라 내 생각과 마음이 어떻게 흘러가고 있는지 실질적인 내 마음의 흐름을 볼 줄 알아야 되고, 그러면 내가 생각하고 있는 이 생각, 그리고 내가 느끼고 있는 이 감정, 이 마음이 하나님 앞에는 지금 옳은 마음일까? 아닐까를 계속 분별해 나아가면서, 아까도 이제 그 회개 기도를 주로 많이 하신다라고 했는데, 회개의 깊이도 이제는 어떤 겉으로 우리가 행하는 어떤 행동적인 어떤 그런 잘못과 그 범죄와 죄뿐만 아니라 내 생각과 마음이 하나님의 말씀과 비교해 봤을 때 하나님의 말씀으로부터 벗어난 생각과 마음으로 흘러가고 있다면, 이제는 그것까지도 다루어가며 하나님 앞에 회개해가며 내면의 성숙함과 내면의 거룩함을 추구해 갈 때 정말 그 영적으로, 믿음적으로 정말 깊어지고요. 그래서 내 생각과 마음이 어떤 생각과 마음으로 흘러가는지 항상 그것을 지켜보고 발견하고 하나님 앞에 성찰해 나아가고 하는 그런 연습을 계속 하잖아요. 그럼 어떤 일이 발생하냐면 다른 사람이 보여요. 정말 그 보인다라는 게, 다른 사람이 행동을 하는 그 행동 가운데 저 사람이 어떤 생각과 마음으로 저 행동을 했는지가, 그 마음이 보이기 시작하더라고요. 왜냐면 내가 내 모습을 보이기 시작하니까. 그래서 옛날에 사역하다 보면 가끔은 좀 무섭다라고 얘기를 해요. 왜냐면 다 알고 있으니까. 근데 그게 어떻게 보이냐요? 막 이렇게 영안이 열려서 보이냐고 물어보더라고요. 그래서 그게 영안이 열려서 보이는 게 아니라 내 모습을 발견한 만큼, 내 마음 가운데 생각과 마음이 흘러가는 어떤 그 깊이를 깊이 있게 발견하는 만큼 다른 사람이 보이게 되더라. 왜냐? 내가 그렇게 해봤던 경험이 있으니까. 그래서 그것을 막 정죄하고 그러는 데서 사용하는 것이 아니라 사역하는 데 하나님이 그것을 사용하게끔 하시더라고요.